도입 영상 끝나지 않는 길 공원에 오니 너무 좋구나. 공기도 신선하고 우와, 저 길 좀 봐. 너무 아름답다. 나무들이 총총총 양옆으로 가지런히 있는 게 너무 예뻐요. 푸르른 잎이 싱그럽고 너무 예쁘구나. 이 길이 너무 예뻐서 끝나지 않고 계속 이어졌으면 좋겠어. 나도 계속 이 길을 걷고 싶어. 너무 아름다워. 어떻게 하면 엄마를 위해 아름다운 길이 끝나지 않게 할 수 있을까? 양은 다음 영상에서 만나요.